코 고는 소리 시끄러워 못 잤다는 말 자주 들으신다고요? 그럴 때마다 왜 이렇게 코를 골게 되는지 궁금하셨을 겁니다. 나이 들수록 심해지는 코골이. 과연 해결 방법은 무엇일까요? 애들은 뒤로 가라, 어른 건강. 첫 번째, 기도가 좁아지는 현상. 나이가 들면 기도가 자연스럽게 좁아지죠. 이때 목 스트레칭을 해보세요. 목을 천천히 앞뒤로 좌우로 기울이고 회전시키는 겁니다. 하루 5분만 투자해도 좋아요. 두 번째, 체중 증가. 특히 목 주변에 지방이 쌓이면 하루 30분 걷기나 자전거, 수영 같은 유산소 운동을 꾸준히 하면 체중을 줄이고 코골이도 줄일 수 있어요. 세 번째, 잘못된 수면 자세. 옆으로 자거나 베개 높이를 10에서 15cm로 맞춰 일직선이 되게 하면 기도가 열려 코골이가 줄어듭니다. 베개가 너무 낮으면 기도가 좁아진다는 걸 명심하세요. 마지막, 술과 약물. 술이나 약은 목 근육을 이완시켜 기도가 좁아지게 만듭니다. 잠들기 3시간 전엔 술을 피하고 약물도 최소화하는 것이 좋습니다. 코를 덜 골 수 있는 4가지 방법 기억하세요.